দুনিয়াই বদলি গেছে রে ভাই। কেউ যদি আমরার লগে এখন মাতে, আর তার মাত যদি খুব মজাদার অয়, তে আমরা কিতা কই, "হাসানি বে?" কিন্তু ইদানিং ফুয়াইন্তে কিতা কইন জানইন নি? Like seriously? এমন বারে কইবা, লাইক সিরিয়াসলি, লাগে তারা জিব্রা এখান ভিতরে আটকে গেছে। আপনার কতবিল বাদে টানিয়া এখান বার করা লাগবো। সমস্যা কিতা রে ভাই? ফুই দাদায়, দাদায়, মা, চাচি, বাপ, চাচা, সারা জিন্দেগি কই আইলা হাসানি। আর এখন তুমি হঠাৎ কইরা লাইক সিরিয়াসলি? 2 দিনর বৈরাগী হাসানিরে কয় লাইক সিরিয়াসলি? আরো পার্টি আছইন ভাই, ইতা মাতর লগে খালি কইবা লাইক। এই যেমন ধরউক্কা লাইক, কে কিতা করে লাইক, তুই ফোন দেস না কেনে লাইক, ভুলি গেছত রে বাবা লাইক। আশ্চর্য, তুমি লাইক কইরা ঠিক আছে মানলাম, কমেন্ট শেয়ারে কিতা দুষ করলো? তুই মাতর লগে কও না কিতা রে লাইক, বালা আছত নি, কমেন্ট, তোরে দেখা যায় না শেয়ার, কইলে বালা দিন দেখো ভাই। হিদিন আমার এক ফ্রেন্ডর লগে দেখা ভাই, হে দেখা অইলো আমার, "এই হোয়াটসঅ্যাপ।" আমার সমস্যা কিতা রে? তোর মোবাইলো বেটা যে নাম্বার সেভ আছে, অউ নাম্বারো তো আমার হোয়াটসঅ্যাপ আছে, অউ নাম্বারো মেসেঞ্জারো নক দিস, সমস্যা নাই, মাততে পারমু। কয়, "ই হোয়াটসঅ্যাপ, ই হোয়াটসঅ্যাপ না।" মানে কোন হোয়াটসঅ্যাপ? কদিন আগে কিন্তু বিজনেস হোয়াটসঅ্যাপ বার অইছে, এখন আরেকটা বার অই গেছে। কয়, "না বে, তোরে জিকা করাম বালা আছে।" আমরা তো কইতে নানি। আখতে উঠতে কইলে হোয়াটসঅ্যাপ, মাঝখানে আখতে একটা ইংলিশ মারি দিলে, মানে আমি বুঝতাম গেলে ইংলিশ না বাংলা। হিদিন আরো সমস্যাত পড়ছি। ফুড়ি গিয়া আমারে দেখিয়া কয়, "হেই ডুড।" আমি গিয়া আমারে দুধ কয় কেনে, আমি কিতা লগে দুধ তো নাই, আমি না খাইয়া আইছে, তো আমার লাগছে উগছে মুখো। কয়, আমি বললাম, "দুধ কিতা কস বে? আমার মুখো লাগাই লুগাই নি, আমার তো লগেও দুধ না।" কয়, "দুধ না বে, ডুড কইছে।" আমি বললাম, "তুই তো কইতে নাই নি, তুই বাংলা মাতিরে মাতিরে আখতা ফাঁকে দি মাতি দিলে, এখন লাগে দুধ কইছ।" যাইতাম ওখানো কইন চাই। হিদিন রাস্তাত উবাই গেছি। আখতা খেয়াল করি দেখি এক ভদ্র মহিলায় ফুটপাতো তরকারি লর। এক ফুয়ায় গিয়া একটি বাদে দেখা, "এক্সকিউজ মি।" বেটি মুখে চাই আবার তরকারি লওয়াত লাগে। ইগিয়া খালি "excuse me, excuse me, excuse me" কর। আমি বললাম, "বাবা, চাচিরে কও না, তুরা হরো, এক্সকিউজ মি যে কইরা, চাচিয়ে মনো কররা তুমি ঔষধর নাম কইরা, নাপা এক্সট্রা, আরো কিতা কিতা ঔষধ আছে, হতার লগে মাঝে মাঝে মিলি যায়।" এখন বেটির আখতাও তুমি এক্সকিউজ মি কইরা, বেটি তো আতঙ্কিত। বাদে কইছে যে, "চাচি তুরা হরো, বেটি আগলস গেছে গি।" ইজি জিনিস। মাতর মাঝে তারা তো ইংলিশ মাতিলাইন। হিদিন বন্ধু করে আমি ফোন দিছি, কারণ কিতা রে বালা নি? হিগিয়া কয়, "সরি।" মানে, "বালা আছত নি?" "Sorry." "Hello?" "Sorry." আমি বললাম, "এই, তুই আমার খালি সরি সরি কস কেনে? তুই কুনু ভুল করছত নি আমার গেছে মাফ চাইরে?" কয়, "না বে, তোর মাত শুনা যার না।" আমি বললাম, "2 দিনর বৈরাগী, হুনা যার না রে কয় সরি। তুই বেটা হুনরে না, তুই আমারে কই দে, দোস্ত হুনরাম না, ক্লিয়ার মাত ভাই। লগালগ বাসা থাকি বারই যাইমুগি। যেন নেট পাও না ভাই মাতিলিমু, বন্ধুর লাগি জান দিলাইমু। কিন্তু তুই খালি সরি সরি কস কেনে? তুই আমারে কই সরি কইরে না মোবাইল কোম্পানিরে কইরে? ক্লিয়ার করতে নাই নি তুই?" ওই দেখো, আমি ক্লিয়ার কই দিছি। হুনি হুনি অভ্যাস খারাপ অই গেছে রে ভাই। তো ইটা কেন কইছে? কুনু লগে যদি রাস্তাঘাটো দেখা অয়, আগে জিজ্ঞাসা করতো, "বালা আছইন?" ইদানিং কইবো, "ভাই, আপনে আইএলটিএস কবে পরীক্ষা দিরা?" আইএলটিএস কইবো। 2 দিনর বৈরাগী আইএলটিএসরে কয় আইএলটিএস। যাই, ইটা কেন কইছে? আরক পার্টি আছইন ভাই, ইতার লগে মাতো যদি কইবা, "ইয়া, ইয়া, ইয়া, ইয়া।" আমি এদিন কইলাম, "ওই, তুই আমার সিরিয়াস তোর লগে মাতরাম, তুই খালি ইয়া, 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 ইয়া কইয়া তুই টিটকারি মারস কেনে?" কয়, "টিটকারি মারলাম কেন? আমি তো কইলাম ইয়া, ইয়া।" আমি বললাম, "ইয়া, ইয়া, ইগু টিটকারি নানি বেটা, কেউ যদি কিচ্ছু মাতে আমরা কই, ইয়া, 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 ইতা করছে।" কয়, "ইয়া, ইয়া, ইয়া, ইগু নায় বে।" আমি বললাম, "ইয়া, ইয়া, কিতা?" কয়, "ইয়েস, ইয়েস রে, আমি সংক্ষেপে কইরাম, ইয়া, ইয়া।" আমি বললাম, "2 দিনর বৈরাগী, ইয়েস রে কয় ইয়া, ইয়া।"